การลุกออกจากความชั่ว ฟังกันต่อเนาะ ฟังตอนบ่ายๆ มื้อนี้นะ ฟังบ่ทันจบ การลุกออกจากความชั่ว คำว่ากันนี่หมายถึงหยังโยมพ่อโยมแม่ กันนี่ก็หมายถึงป้องกัน กีดกัน คือบ่เพียงแต่ห้ามเด้ แต่ว่าหากต้องดำเนินการทุกวิถีทางที่สิบ่ให้ลูกตกไปสู่ความชั่ว ความบ่ดี ซึ่งประเด็นสำคัญก็คือ สิต้องกันลูกให้ห่างจากคนพาลเกเร เนี่ย เอาง่ายๆ กันลูกให้ห่างจากคนพาลคนเกเร อย่าให้ลูกไปคบเพื่อนที่สำนัก ที่ชักนำลูกของเฮาไปในทางที่เสื่อมเสียได้ นี่คือกันนะครับ โดยพ่อแม่เนี่ยก็ควรที่สนับสนุนให้ลูกพา